멕시코 친구들이랑 되게 친하게 지냈었어요. 그래서 멕시코 개그를 했구나. 아르레. 하하하. 고요조. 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 뭘 보여줘. 아르라따 아르라따 밖에는. 아르라따 아르라따. 그렇구나. 자 그리고 우리 김영화 선배님 아까도 뻥이야 유영화 보여주셨는데 사실 우리 김영화 선배님 하면 지금 쌍꺼풀 수술을 하셨어요. 근데. 아니 왜 그건 또 틀추나 그래. 꽤 예전에 하셔서 쑥스러워서 항상 안경을 끼시는 건데 성형외과에서 안 하셨죠. 종로이가 그 병원 없어졌어. 없어졌어요. 병원이었나요. 병원 내과인데. 내과요. 누가 우리 동네 아줌마가 거기서 자기도 했다고 가라 그래서. 내과인데. 2만원에. 2만원에. 그때는 뭐 별 볼일 없을 때니까 연예인이라고 그러니까 그냥 이렇게 크게 해 놓은 거야. 그래가지고 지금 몇 수십 년이 지났는데도 아직도 엊그제 한 쌍꺼풀 같이 이래서 나 이 쌍꺼풀 얘기만 나오면 아이 참 속상해 죽겠어. 유일하게 여자 연예 중에 쌍꺼풀을 내과 40분. 하하하하하하. 하하하하. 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 자. 해결 들어가겠습니다. 블락비 갑니다. 박수 한번 주세요. 자 갑니다. 룰레 돌려 주세요. 멈춰. 호주 나에게로 따라하는 연예인. 저 푸른 바다 끝까지 말을 달리면 소금같은 별이 떠있고 사막엔 낙타만이 가는 길 무수한 사랑 길이 되어 열어줄 거야 날들 아모니카 손에 익은 기타 You are Melody 어린 왕자 You are Melody Let's go! 떠날래 Go! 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 Far away You are my sunshine We will together 나는 사랑보다 좋은 추억 알게 될 거야 덤블로 한 잔에 널 털어넘기고 이제 나를 좀 더 사랑할 거야 블랑비 들어오세요 블랑비 이쪽으로 오세요 이쪽으로 오세요 자 두 분 갈게요 송중훈씨 룰렛 돌려 주세요 멈춰 멈춰 전영록 사랑하는 염들로 쓰세요 우울어 가득 찬 설레이는 이 가슴에 사랑을 쓰려거든 연필로 쓰세요 사랑을 쓰다가 쓰다가 틀리면 사랑을 쓰다가 쓰다가 틀리면 지우개로 깨끗이 지워야 하니까 처음부터 너무 진한 인프로 처음부터 너무 진한 인프로 사랑을 쓰면 지우기가 너무너무 어렵잖아요 사랑은 연필로 쓰세요 꿈으로 가득 찬 설레이는 이 가슴에 오예 사랑을 쓰려거든 연필로 쓰세요 사랑을 쓰다가 쓰다가 틀리면 사랑을 쓰다가 쓰다가 틀리면 슈 지우개로 깨끗이 지워야 하니까 예 김영화씨 김영화 선배님 대단하십니다 잘 들었습니다 자 이번에는 블랑비예요 놀라운 사실이 블랑비가 이 노래를 따라 부르네요 와우 룰렛 돌려 주세요 멈춰 솔리더 천생연분 이 노래는 렛도 심상입니다 자 뒤에 나오실게요 금옹 금옹 같이 즐겨주세요 바람페인 끝 끝 끝 끝